國家及首都。東歐國家及首都。波蘭首都華沙。波蘭首都華沙。捷克首都布拉格。捷克首都布拉格。斯洛伐克首都布拉提斯拉瓦。斯洛伐克首都布拉提斯拉瓦。匈牙利首都布達佩斯。匈牙利首都布達佩斯。羅馬尼亞首都布加勒斯特。羅馬尼亞首都布加勒斯特。保加利亞首都索非亞。保加利亞首都索非亞。白俄羅斯首都明斯克。白俄羅斯首都明斯克。烏克蘭首都基輔。烏克蘭首都基輔。摩爾多瓦首都基希列夫。摩爾多瓦首都基希列夫。如果你喜歡我哋嘅頻道，記住訂閱、讚好同埋分享出去俾更多嘅朋友知道啊！多謝觀看。